ร้องเพลงเอง เป็นคำถามที่ดีมากเลยไอ้เพื่อน ร้องเพลงเอง บ่ต้องไปแบ่งไผ แม่นครับ การร้องเพลงเอง บ่ต้องไปแบ่งไผ บ่ต้องมีรายได้กับไผนะครับนะ แต่ว่าร้องต้องร้องให้ถูกวิธีเด้ ทีนี้ การร้องที่ถูกวิธี เฮาไปเอาเพลงเขามาร้อง เจ้าของลิขสิทธิ์อาจสินำมาฟ้อง อาจสินำมายื่นกฎหมายกับเฮาได้นะครับนะ เพลงต้องเป็นเพลงของเฮา ร้องก็ต้องร้องเอง ดนตรีก็ต้องดนตรีของเฮาเองนะครับ บ่ผิดกฎ และก็บ่ผิดกฎหมาย และก็บ่มีรายได้ เฮาต้องแต่งเอง เนื้อหาเอง เนื้อหาของเฮาเอง อันนี้บ่ผิดกฎนะครับ แต่ไปเอาเพลงผู้อื่นมาร้อง ก็ร้องได้อยู่ครับ แต่ถ้าว่าเจ้าของลิขสิทธิ์ของเขาเจ้านะครับนะ เจ้าของลิขสิทธิ์ของเขาเจ้า บ่ได้เว้า บ่ได้ว่าอิหยังเฮานะครับนะ ก็บ่เป็นหยัง ตามนั้น รู้เรื่อง